大家平安，時間已經到，咱做伙來祈禱。疼痛阮的天父，感謝你，也保守阮啊，佇逐工的生活中間，特別是今仔日的是啊父親節，台灣的爸爸節啊，懇求主你來賜福啊，每一个啊爸爸啊，攏有主你特別的恩典三甲佇底啊。感謝你，早起帶領啊少年團契的長輩去參加少年部的活動，啊，真平安啊，阮出入攏得著主你的顧守，也獻上感謝。也懇求主你繼續來帶領阮啊，佇建堂的工程頂懸有主你的氣力、智慧，也予阮佇這个濟濟的壓力的中間啊，無失去阮的方向，繼續對你的跤步來行。阮今仔日也欲對佇人物三峽教會啊一寡補充的資料，特別講著佇教會建堂這方面的一寡啊歷史的資料啊，來了解阮啊過去佮現在佮將來，阮欲按怎啊做伙來努力啊，懇求主你的聖神來幫贊阮，將今仔日的時間交託佇你的手中啊。獻上祈禱，靠主耶穌基督聖名求，阿們。好，大家平安吼！我今仔日會講著一寡補充的資料啊，特別欲感謝連長長老佇前禮拜講了後，伊有予我一寡回饋啊，一寡資料的來源啊，我佇這禮拜中間也閣去揣一寡咱周年的資料吼，咱有120週年、100週年的，啊閣三本啦吼，我遮有三本，敢有130週年的款，啊，一寡資料吼，啊，當然猶未共伊整理到真好勢啦吼，但是講有一寡較重要的資料，我想佇今仔日共咱先來分享吼。啊，後禮拜我會去講著一寡，咱對基督徒信仰的回顧吼，我整理甲差不多啊吼，啊，我後禮拜會予咱，啊，大概就是靈性成長這个基礎課程差不多就到遮啦吼，啊，閣來會想看，欲共咱分享啥，抑是佮正耀長老再來思考一下，看閣來欲按怎來進行這个靈性成長的這个部分按呢吼。好啊。今仔日欲對佇咱我予咱遐啊教材內底吼，啊咱今仔較用閒聊吼，啊講一寡咱過去較無咧注意的歷史啦吼，啊我會閣共禮拜日講的一寡物件，閣共咱整理佇咱的資料中間。禮拜日我用較濟相片吼，啊今仔日我的相片啊資料相片將資料相片啊大概小可呈現一下按呢啦吼。嘿，啊，咱過去整個舊禮拜堂，我上愛的窗仔就這塊吼，就這个吼，啊，我這禮拜去共揣出來吼，啊，早轉來予彼个陳老師看有啥物款的想法按呢無吼？嘿，啊，對啊，啊，真歡喜會當共這个窗仔來揣出來吼，啊，真有信仰的意義啦吼，我家己感覺啦吼。啊，這是佇咱2023年的這个年度的這个年底感恩的禮拜中間吼，請兄弟姊妹來分享吼。佇咱咧講著獻堂舊的禮拜堂佮新的禮拜堂建築這个中間，猶閣有一个真重大的代誌啦吼，就是咱較少去講著土地的問題吼，啊，這也是連長長老佇前禮拜了後，佮我啊有咧講著這个部分吼，啊，我就共伊補充佇咱的資料內底吼。啊，前禮拜嘛有人問著講，咱捌有一段時間脫離啊，其實已經是算脫離總會啊啦吼。因為咱無屬佇任何的中會，就已經是無佮總會有關係按呢啦吼。啊，這个歷史就是我有囥佇咱的內底吼。拄拄仔佇咱舊的禮拜堂起好彼段時間吼，啊，拄仔佇中台北地區的這个中會發生一寡問題吼，啊，就是因為教會數愈來愈濟，啊，𪜶就有一寡意見的問題啦吼，啊，就是了後就分做兩个中會，古早叫做淡江中會，閣一个七星中會啦吼，啊，佇這兩个中會中間也有一寡佇講的中間，咱知影無遐爾簡單啦吼。佇教會內底，因為咱較講著這个尊重民主啊，佇尊重的中間嘛有足濟無尊重吼，坦白講是按呢吼。但是咱會較尊重彼个體制的處理方式啦吼。啊，所以佇這中間也有一寡意見的袂合吼。啊，咱三峽教會就佇彼段時間離開吼，離開總會，抑是講咱講離開中會按呢吼。嘿啊，佇1952年吼6月15號，這是咱禮拜堂，舊的禮拜堂起好，猶未入去進前哦吼。咱當時，咱是1952年啥物時間？8月初十入去佇舊的禮拜堂吼。所以佇彼年的中間有發生蓋濟的代誌，包括佇中會吼，會遮吼。啊，所以1952年6月15號，咱就變做講選邊站啦吼。咱選邊站，咱就決定參加啊，這兩个人葉金木佮杜飛龍啊的這个組織吼，佇彼个所在吼。啊，正式就脫離北部大會吼，啊，咱咧一般來講的北大啦吼。咱這馬咧講的北大教會跟這个北部大會是沒有關係的吼。咱的北大教會是台北大學特區啊，的這个教會吼，所以咱大概知影，就是教會界咧講著比較多在講行政組織上的北大是咧講著北部大會吼。啊，有機會才閣來共咱講著北部大會、南部大會的這个問題啦吼。佇咱的總會內底，我前面咧講著台灣基督長老教會內底有這个部分有小可去講著吼，啊，無講無用足濟時間去講這啦吼。好，所以咱佇1952年6月15號就正式脫離吼北部大會。啊，佇彼个過去吼，我前禮拜有講吼，大部分早期馬偕設立，抑是講早期宣教師買的土地吼，抑是講人奉獻的土地，大概攏登記佇北部大會。這馬有足濟彼種百幾棟的教會，𪜶的財產攏是登記佇北部大會。啊，咱就是因為這个原因，所以脫離北部大會吼。啊，所以咱的地產就尾仔就無登記入去佇內底，啊，是這个原因啦吼。好。啊，了後就是總會佮北大有一直咧關心的這中間吼，啊，1955年吼11月15號，東門教會彼陣仔就開始成立，就是台北中會啦吼，台北中會，彼个時陣才開始吼，才開始吼。啊，第五屆的秋季了，才有決議這个復歸案啦吼，才有啊，所以這閣經過幾冬的中間吼。啊，佇咱歷史中間有一个足重要的人物啊，我看看了吼，才發現吼，這是我的職工啦吼，我等下等下等下伊的名走出來吼。好，濟南教會吼，召開第九屆台北中會臨時中會中間正式通過復歸吼，但是咱無佇彼个時陣啦吼，無佇彼个時陣入去吼，啊，閣繼續。佇這个體制外口吼，啊，攏總有十六年久啦。你若準照1952，啊，閣加十六年吼，就是1968年，彼个彼十個彼彼跤頭仔按呢啦吼。啊，長老教會體制吼，啊，脫離到底好抑歹吼？啊，比如講有的教會無牧師，到底對教會發展有影響無吼？這嘛足濟人咧討論啦吼。啊，若照咱的歷史佮這个咱葉牧師所寫，就是講彼段時間，咱的教會元氣大傷啦吼，啊，教勢就開始衰微吼，將近一半吼，這影響真大吼，這是佇彼个葉牧師的資料內底寫的吼。咱嘛捌試辦過幼稚園吼，啊，但是無法度來維持吼，尾仔又閣停掉吼。1968年吼，拄才算的吼，7月初7，誠信聖傳道牧養的期間啦吼。台北中會李敬智吼，台北中會李敬智牧師，李敬智牧師尾仔佇三重埔教會吼，伊是我的職工啦吼。啊，三重埔教會彼陣仔咧起的時陣，是我的姑婆啊捐獻一筆錢吼，啊，落去幫贊啊教會來起做按呢啦吼。啊，所以阮的李家就是對社仔，就是三角埔這个所在。彼就是阮的本基地啦。若照講，就是李家的本基地吼。啊，佇這个社仔遮基本上有兩个大姓吼，一个郭，啊，一个李吼，一个郭佮一个李按呢吼。好，啊，大概就是，阮就是彼跤頭仔的人啦吼。好，啊，了後佇李敬智牧師的鼓勵了後，才啊，咱回歸吼，復歸台北中會啦吼，啊，正式吼，正式閣再度吼，好，是咱無直接屬佇北部大會，咱屬佇台北中會，但是台北中會，應該是按呢，閣倒轉講吼，北部大會是幾个中會做伙咧管理，對新竹中會，新竹中會區域對佇台中北爿，比如講東勢，吼，東勢以上攏屬佇新竹中會吼，所以咱講桃竹苗吼，這桃竹苗北台中，吼，按呢，攏屬佇這个新竹中會的區域啦吼。好，啊，閣來著台北中會，閣七星中會，閣東部中會，東部中會就是花蓮佮台東吼，所以這四个中會做伙咧組成的北部大會按呢吼。啊，當然嘛，因為按呢，所以咱就歸屬佇總會內底吼。啊，請咱會記，咱只要脫離中會，咱就佮頂懸的這攏無關係啊吼。因為教會是中會佇治會啦吼，教會是中會咧治會。好，啊，這是咱脫離中會，北部大會了，閣重新加入台北中會吼，所以這是已經改制了的代誌吼。另外一个爭議啦吼，另外爭議，今仔日我講的大概講著三點啦吼，較有較大的問題是咱脫離北部大會，閣加入台北中會。第二个就是鶯歌教會的設立啦吼。第三个就是咱的土地的問題吼。好，咱的姚牧師佇百周年內底吼，伊第八頁內底有寫著講，佇彼个混亂的時期內底，一个唯一通好歡喜的代誌，就是咱生出鶯歌教會啦吼。但是這擺問題是按呢吼，就是咱三峽教會小會議錄攏無去啊吼，講聽講去予白兄監去啊，啊，就攏無賰啦吼，嘿，彼若無當著，其實會當做一寡歷史文件回復吼，啊，這擺無去，就攏無法度做啊吼。好，咱無任何資料吼，啊，而且咱知影吼，1956年的代誌吼，若照講，姚牧師應該毋是姚牧師牧會的時期啦吼，所以伊嘛是對人講的資料寫這句話吼，吼寫這句話，但是呢，佇總會的資料，總會的網站的下跤，鶯歌教會設立是1951年，有一群本來佇咱三峽教會聚會的人吼，我照名吼，啊，𪜶就感覺真費氣，就愛過彼个大漢溪大箍崁，吼，啊，古早欲過這个溪無橋啦吼，啊，就愛用彼種。若像咧渡船按呢吼，啊，閣過來按呢吼，𪜶感覺真無方便啦吼。才開始佇鶯歌吼，這是鶯歌的歷史資料吼，我必須愛講清楚，就是講，我嘛去佮洪牧師談論過這个代誌吼，啊，照鶯歌教會角度，就是講，𪜶是一群人家己發起開始的吼。啊，而且佇中會的資料內底有派吼，有派吼。1952年8月吼，啊有派傳道來佇這个所在牧會啦吼。啊，李雅國牧師擔任第一屆哦，這个哦，這个我這个字寫毋對，小會議長啦吼。嘿啊，咱佇咱的。百周年的資料，佮英國教會的這個歷史的認知誤差足大啦吼。嘿啊，佳哉無有啥物款的大的問題啦吼。嘿啊，欸，我想這個歷史嘛，就親像咱到底到底佇彼幾間有足濟無仝款的講法，有13，有14，有第十，嘛有第八吼。嘿啊，所以欸，咱有需要時，咱會當閣去來閣較閣較欸勘誤，抑是講去共查清楚，啊來啊，予咱有較正確的了解啦吼。啊，這我是對總會網站佮對英國教會遮啊，佮因為咱手中完全攏無資料啊，唯一的資料就是葉牧師寫的這篇文章內底，欸，這幾字仔爾按呢吼。嘿啊，所以這个小可共咱澄清一下，這是歷史爭議啦吼。因為佇昨欸英國教會十字架吼，5冬前我有替𪜶用空拍機翕過，啊，𪜶換彼个電火4冬外，這馬閣歹去啊。啊，有拜託我閣去用空拍機，啊，因為我的空拍機歹去，我有拜託國會去共𪜶翕，啊，去共𪜶，阮有去共伊一寡建議啊吼，我講毋通閣開彼个吊車錢吼，一擺一二十萬吼，啊收彼吼，啊四五冬，你著愛閣了一擺按呢吼，嘿啊，所以這馬𪜶𪜶咧徵詢一寡意見，看欲按怎用啦。啊，這大概予咱知，啊，你看這个建築有足像另外咱的厝邊的一間教會無？這佇新竹中會吼，桃園的大溪吼，桃園的大溪，這仝一个建築師畫的圖啦吼。啊，伊閣一間足仝足仝的吼，咱講三胞胎吼，就是佇楊梅教會吼，楊梅教會吼，完全會當講完全一模一樣，除了寸尺無仝款爾吼，啊，就差不多仝款按呢吼。嘿啊，這是彼工翕的吼，啊，大概有咧共𪜶共𪜶分享講建議，看𪜶欲按怎用較好吼。啊，閣來，因為𪜶將來吼，咱看這个後壁遮吼，這將來的三鶯捷運啦吼，所以三鶯捷運若照按呢看吼，𪜶教會十字架其實是後壁面予看足清楚啦吼，啊，所以欲按怎塗燈吼，啊，會共會會共𪜶講十字架電火歹去吼，是彼種厝邊無信主的人吼。伊講恁哦，彼个十字架我窗仔一拍開就看會著吼。啊，我心內攏足平安的吼。啊，你這擺吼一爿無倒吼，啊，起一爿，啊，你是無錢許啦，按呢吼。啊，這對咱來講嘛是一个提醒呢吼。咱毋好想講厝邊攏無感覺，啊，其實我佇鹿港嘛捌拄著這个情形吼，因為鹿港的十字架嘛是一擺攏愛開開十幾萬，攏愛叫吊車來處理啦吼。啊，所以若歹去吼，就攏一年較請吊車來一擺，啊，才做伙處理吼。捌有一個人一擺來揣我啦，伊講吼，伊半暝仔攏對彰化坐車轉來佇到鹿港吼，啊，一入來到鹿港就看著鹿港教會彼个十字架，啊，心內足平安的按呢吼。啊，結果歹足久啊吼，啊，伊同我包一包，吼，足大包的吼，正十萬。啊，講啊，恁無錢吼，這共恁彼落啦，吼，寄付按呢吼。一般民間信仰的攏講寄付啦，吼，啊，伊就是奉獻，啊，欲講伊講啊，恁教會無錢，我奉獻予你去修理按呢啦吼，嘿。啊，所以咱對咱來講，咱欲按用啥物款的形象予厝邊來看？禮拜堂建築足重要的，其實咱用建築咧對厝邊講話啦，吼，咱用建築咧對厝邊講話，所以彼个咱予人的這个印象真重要。啊，比如我前禮拜下晝部內底咧講著，我去嘉南教會了有一个感動，啊，咱的一樓到底予人的感受是啥物貨？吼，啊，𪜶的禮拜堂的一樓，予我的感受就是一个足溫暖的所在。啊，會友吼早一點鐘前去，啊，就逐家佇遐開講，啊，啉咖啡，啊，食點心，啊，就佇遐等做禮拜吼。我感覺彼个氣氛足好啦吼。啊，咱到底透過咱的建築，欲共咱的厝邊過路的人講，咱這間教會是啥物貨，彼是足足重要吼，足重要的思考吼。好，啊，閣閣小可共咱講建堂啦吼。啊，咱一直咧講咱的禮拜堂建堂吼，大概講30幾冬啦吼。啊，原因就是對姚牧師的時代，吼啊，老清母長老的時代就已經咧鼓勵講，著愛來起吼，啊，就一直咧講，一直咧講，一直講，講甲到佇2012年2月份，咱的會員合會中間才正式接納。啊，接納了後，小會就愛去傳一個建堂委員會吼。啊，所以建堂委員會就是佇15年來組成的。第一任的主委就是劉清武長老，啊，劉清武長老安息了後，就第二任的主委連亭長老就接任甲到現在啦吼。好，啊，土地取得是今仔日第三個比較大的議題要談啦吼。啊，當然這個有我有聽著真濟無仝款的講法吼。啊，當然，佇這無仝款的講法的中間，必須愛去查證了，我才會當去引述吼。啊，我這馬所會當引述的，就是佇正式的證件內底，佮正式的記錄內底啊所有的吼。啊，所以這個過程就是連亭長老也有佮我對話吼，就是講咱這個土地本底是登記佇這個陳文贊長老的名下吼。啊，陳陳長老的這個安息了後吼，教會的禮拜堂是當然是咱起的嘛吼，啊啊，但是因為無保存登記啦吼，啊，就是這個土地呢，啊，這咱知影三峽地區有足濟厝別人的，啊，土地別人的，按呢啦吼，啊，這嘛是彼個時陣一直想欲來處理的物件吼。啊，禮拜堂的土地就是陳長老下面有六个囝，吼，啊，法定繼承嘛吼，所以佇伊安息了後，第二个、第三个、第六个吼，就即時就用捐贈的方式登記佇咱的財團法人台北中會的名下吼。啊，閣來大老大的佮第五个吼，佇姚牧師的任內嘛已經辦理登記啦吼。到落尾就是第四个吼，第四个這個陳中堅吼，這個佇謝永牧師的任內登記予台財團法人台北中會吼。啊，當然這是咱三峽教會的土地啦吼。最後的三筆的轉移吼，攏是連亭長老去處理完成吼。啊，這個就處理完成了，咱才會當真順時開始去，比如講，咱佇24年的合會，吼，咱有是咧，23年的合會，咱有決議講，欲抵押土地去貸款。如果這若無土地的過名完成，咱合會無才調做決定，吼，這因為土地權無佇咱的手中，吼，啊，所以咱真清楚，當咱會當用合會去決定我的土地欲按怎處理，代表咱有100%的土地處理權，吼，才會使，吼。所以，這是足無簡單吼，這足無簡單的處理啦，吼，啊，我本身嘛捌處理過李邦才牧師我的姑婆吼，彼陣啊，伊安息了後，拄仔我擔任道生的董事長吼，啊。啊，我嘛做家族的代表。啊，阮對阮若阮姑婆過往了後，會當繼承的人當然是阮爸爸𪜶彼輩，吼，阮爸爸𪜶彼輩。啊，因為伊無結婚，伊無囝，所以是阮爸爸𪜶彼輩，包括我阿公這條，佮我的二叔公彼條，啊，甚至別个人我毋知影的，無信主的，嘛有會當有彼個吼啊。但是像阮爸爸已經無佇个，啊無佇个就是變做我，阮哥哥、阮姐姐佮我就有繼承權吼，按呢落來，啊，欲按怎？有足濟的土地名攏登記李邦珍牧師的名下，毋是佇道生的名下吼。所以彼陣啊，我就簽簽第一張權限吼，你愛用權限啦吼，就是按呢，啊了後就總整個的家族攏總簽出來，所以所有的名就攏轉佇這個道生財團法人的名下按呢吼。這種代誌是按怎足重要吼？第一个就是講，這基本上當初是買土地，啊，嘛是著會逐个人為著李邦臣牧師來捐獻，啊去買吼。啊，當然佇咱知影過去咧咧登記欲登記這个法人，佇古早時代足困難吼，啊，所以真濟時陣就著用個人的名去登記吼。啊，你若無過名吼，我舉一個例吼，高雄有一間教會吼，莫講教會名啦吼，有一間教會吼，啊，𪜶是一个古早大好額人吼，咧做做茶幫的足大好額人吼，啊，伊捐獻教會的土地啊，起厝予起禮拜堂予教會使用，但是有一塊呢，無過著，吼，無過著，就是佇禮拜堂的咧禮拜堂遮，伊的門口停車場，這塊地無過著名，吼，啊，這擺遐高雄彼區吼，就是佇文化中心遐，吼，啊，遐个地這擺是一坪幾百萬的啦，吼，所以伊的後代吼，無佇教會的人，伊否認啦，伊否認，所以堅持無欲捐予教會，無欲過名予教會，吼，佇差不多十幾冬前，𪜶就共禮拜堂一出來，差不多2尺3尺圍圍籬仔圍起來，這擺教會吼，無大門無法度出去，就對對邊仔一塊矮矮仔一个小路按呢出入，吼。啊，你講啊，無教會共你買好無？按呢，咱已經禮拜堂起起來金額，吼，土地過名有重要無？我講足重要，吼，足重要。其實毋是干焦這間教會，有足濟過去傳統的教會，攏拄著足濟這種的問題啦，吼。啊，所以啊，特別欲感謝連榮長老佇最後這幾筆處理的好勢，對咱來講，佇佇這擺的欲建堂來講，咱嘛真真順勢會當去處理吼。啊，這這這大家予咱知吼。啊，攏總幾坪吼？咱的建坪佇這个所在來看遮。建築土地476.84吼，啊，但是咱的所有權狀中間不止遮个，吼，不止遮个吼，嘿，啊，這這連咪我我閣算予咱看吼，上落尾佇 PowerPoint 上落尾我會閣用出來吼，好，啊，咱就開始講著這个建堂這个部分啦吼，啊，我感覺我我特別共這寫起來，我會感覺這這个是足奇特的一個過程啦吼。因彼陣啊，佮連榮長老咧接洽的中間，啊，連榮長老嘛總足確定就講，啊，牧師你著準備轉來就對啊。我我講，我著愛足確定講，啊，合伙過啊，我才會當轉來啊吼。啊，著現佇遐嘛，毋知欲按怎，伊就講，無要緊，你著看著轉來啊。阮我著吼，啊，著真正著轉來按呢吼。啊，戇戇啊轉來，結果吼，4月欲送送鑑選，啊嘛因為疫情袂使，6月欲送鑑選嘛嘛閣袂使吼。啊，到落尾就是，照我所知是咱的小會佮彼陣啊，小會議長洪牧師，有想一套方法，就是限制50個人，啊，咱就用咱一般民選的投票票決的方式，囥佇教會，逐个來報到吼，啊，然後會會當去你頂懸做禮拜，啊，滿50個人，其他就去厝裡去去看直播。啊！但是咱的會友攏攏來吼，攏攏來遮報到投票，報到投票，啊啊，投完票就回家按呢吼。這長老教會歷史唯一一擺啦吼，唯一一擺來來處理這个物件按呢吼。哦啊啊！佇這个過程感覺真真特殊啦吼。啊，佇8月15完成，啊，10月24就來來啊就任啦吼。嘿，啊對啊，這个過程感覺真真真啊。感覺真特別吼，好啊，嘛因為咱開始欲散，所以我嘛提醒咱的兄弟姊妹，特別是咱土生土長三峽人，也是佇遮踮足久的吼，啊，咱佇禮拜堂欲徛的時陣，牧師特別有提醒咱的心內的艱苦吼，所以咱咱有用真濟的活動來拜託啊，足濟人做伙來鬥支持，啊，予咱會通來對這个舊的禮拜堂有一寡時間去共伊過時吼，啊，準備心按呢吼，啊，這个活動攏攏佇咱的歷史的中間，攏留真真重要的果子啦吼。啊，咱佇8月初6吼，就是教會啟用71週年的時陣，咱有做伙翕一个總相吼，就是拄開始彼張啊吼。啊啊，8月開始就共咱開始整理啊吼，啊9月。八月底了，咱就搬出去按呢吼。9月初3就開始佇這個中原國小吼，啊8月27，咱就是一個個別舊的禮拜堂的一個彼落吼，的禮拜，啊閣下晡聖歌隊有錄音錄影吼，啊9月初3開始佇中原國小的地下室開始禮拜，9月30正式就是欲共物件按呢來開始拆開始彼落吼，啊就正式告別吼，咱彼工有特別有分享吼，這內底我就無用較濟時間講這吼。啊，10月初8就是破土的感恩禮拜吼。啊，我這个我特別寫是因為這對我來講嘛是一個足重要的一個起程啦吼。因為咱佇222年吼，咱146週年的時陣，啊，咱有安排去淡江中學吼，算講這个歷史的這个追溯吼，啊，咱去遐，啊，閣去到淡水教會來參觀。啊，彼一工我就佮鄭俊豪牧師有小可開講，伊就講，伊彼工有請李建義老師佇遐咧共𪜶的聖歌隊訓練啦吼。伊就講，啊，恁聖歌隊吼會當揣時間來這个佮阮交誼按呢啦吼。啊，就是定佇講，啊無後明年按呢來啦吼。啊，所以就2023年，啊，尾尾切切切切切到講10月15號啦吼。啊，咱8月底一個告別的禮拜嘛吼，9月初3正式去佇中原國小，啊，這个代誌伊攏共我佇臉書中間攏看著我彼分享，伊攏共我寫一個 LINE 吼，敲一個 LINE 的電話過來講，欸，李牧師，按呢好啦，無你順紲來募款啦吼，對聖歌隊的交誼變做募款吼，啊，彼个時陣我猶無想著講愛去募款這項代誌，坦白講吼，我猶無想著吼，啊，所以彼个代誌了後，就我開始咧思考，對啊，我這擺開始真正愛準備出去募款啊呢，欲開始欲進行落去啊吼，嘿，啊，所以就因為按呢，就開啟了咱講三峽教會這个建堂異象分享列車的行程，啊，第一站啦吼，啊，第一站我感覺誠有意義啦吼，就是特別鄭牧師伊有提著講，𪜶是馬偕所開設的第一間教會，啊，咱是第13間教會，所以若像大兄咧疼小弟，愛共鬥支持按呢吼。啊嘛，第一擺出去募款，哦，募十幾萬轉來吼，啊，閣彼个義賣我會記得賣捌個4萬箍啦吼，3萬幾箍。啊，彼屆義賣吼，差不多攏總趁的，因為阮都無想著嘛吼。所以大部分的物件攏是去募集的，攏無本錢的啦。那總賣差不多總趁按呢啦吼。啊，所以彼屆足受著激勵啦吼，啊，就開始計劃去，我就開始寫公文去請求去其他的教會，開始來共𪜶分享按呢吼，啊，邀請𪜶來做咱的代禱的勇士吼。所以這个日子我感覺真感動啦吼，上帝家己替咱開門開路按呢吼，好。啊，了後特別愛提就是咱11月初5，咱有一個臨時合會來選長老執事，因為到任吼，啊，咱有選出長老六位，啊，這個執事12位吼，啊，特別啊，佇當日咱小會都有講，就是講咱繼續請連長長老繼續來擔任主委的這個職務啦吼，帶領咱的教會事工。彼个原因就是講，對頭到尾連長長老攏參與，所以嘛只有伊知影整個的過程，佮咱教會的設計、咱的想法，啊，甚至到現在，包括所有的協力廠商，伊才有法度去足清楚知影啥物人，咱欲共伊講啥，這馬講到啥物程度吼。所以這是足重要的一個職務的延續啦吼。啊，所以小會也就決定繼續啊，拜託連長長老來帶領吼。啊，佇2023年11月的11號、12號，咱有辦一個全教會野外禮拜去到佇拿來教會吼。雖然是家己中會啦，不過伊是算台南市的一個鄉鎮吼。好啊，請蕭牧師來帶領咱啦吼，啊，共咱激勵按呢吼。啊，咱佇遐嘛有足濟的活動，啊嘛看著𪜶的建築，嘛去聽著蕭牧師真好的分享。啊，佇𪜶啥物貨攏無的中間，欲按怎倚靠上帝，聽上帝的聲音，吼，等等的吼。啊，咱嘛有耍足濟的這種，咱講的彼種團隊合作的遊戲，吼，啊，佇彼個所在彼此來激勵，吼，啊，會當了解，這個遊戲是吼，試驗咱，予咱知影講吼，合一的重要性啦，吼，這減一个攏袂使，就倒了了吼，好。吼，啊，咱過工的禮拜吼，啊，請蕭牧師來講道，共咱勉勵吼，啊，咱嘛受著足大的激勵吼，嘿，啊，這是咱真特別的一个經驗吼，啊，走到遮遠去按呢吼，啊嘛真真得著真濟啦吼。啊，咱特別佇10月初7，24年10月初7有一个個別吼，舊的禮拜堂吼，欸，對，我寫毋著時間，欸，應該2023年是咧。吼啊，咱這个有世代交替啦吼，世代交替吼，文博長老啊，佮我吼，啊佮這个請這个連長長老祈禱吼，啊佮聰榮長老啊，佮無方廟長老是𪜶的親人的世代交替吼，欸啊，這个上年大學的交接吼，等等，這咱向望這个會當較濟啊，我這會閣改予咱吼，這個日期有問題吼，好。啊，咱的館長的這個咱就彼工也看著足濟相片吼，我就今日無閣囥佇這內底吼，大概咱佇遮咱有看著足濟足濟的經歷吼，啊，上帝予咱足大的恩典，啊，咱嘛去到足濟教會啦吼，嘿啊。你像講23年就兩間教會吼，啊，24年對3月開始吼，啊嘛十幾間按呢吼，啊我也特別啊，彼工禮拜日也有講著，洛杉磯的長老來，啊欲來揣阮，知影教會咧建堂，特別去看，啊了後為著咱奉獻以外，閣講牧師你若轉來啊安排吼，啊轉來美國來募款，嘛因為按呢啊。我轉去五個主日，啊有四個主日攏有排主這个募款的講道按呢吼，啊有攏總有五間教會替咱捐獻按呢吼，啊嘛感謝上帝吼。好，啊有足濟教會就是嘛攏替咱來開門啦吼，啊，予咱去共𪜶分享按呢吼。啊，我嘛繼續咧排26年的行程的中間啊，替我祈禱吼，我閣過下拜一我會落去揣彼個三一的窗吼，啊，閣會順續去揣幾位牧師吼，啊去講一下吼，啊大概向望看會當有一寡行程會當安排啊無啦吼。這目前26年敢若2月份啊，一間佇屏東吼的教會吼啊，其他猶無消息啦吼，啊所以我啊閣咧努力的中間，有啦，彼个新營教會牧師，我彼工佮伊見面吼，啊伊有共我講，26年的上半年欲共咱排吼，啊，嘛為著這祈禱啦吼，啊，望會當真順時繼續來分享咱教會的建堂吼，咱看著真正真濟教會，啊有的足足濟咱毋捌的教會啦吼，好，來拄才咧講著彼個476坪吼，就是這個內底，這個內底吼，吼，這個內底，毋是到圍牆仔吼，咱圍牆仔入來大概閣有差不多3公尺左右，吼，後壁上後壁大概三公尺左右啦吼，嘿，啊頭前較短吼，啊閣毋是吼，但是所以咱基本上咱牆圍仔無欲拆，因為拆咱就愛閣救入去啊吼，啊所以咱原則上就是這塊土地內底476坪吼，咱佇這個基地來起啦吼，嘿，啊，這是咱舊的吼，的這個情形吼，吼好，來小看者，對遮，對遮吼，按呢，吼，兩面閣應該閣有吼，咱拄才看吼，476.84吼，這個所在吼，四七六點八四吼，好來，咱邊仔彼塊巷仔路，來我閣轉來遮看吼，這條巷仔路，這條巷仔路有一半土地咱的佇遮，有兩筆吼，有兩筆，總共是148平方公尺，大概45坪，吼，袂少呢，吼，你這馬若去買新厝吼，權狀45坪愛幾千萬，哦，無少吼。好，所以咱若476.84加上44.77，咱其實佇咱的權狀中間是521.61坪，吼，這是上帝予咱的。啊，當然，有一寡程序咱愛閣會去處理吼，大概這咱的啦吼，這巷仔路是按呢吼，哎，啊，這是咱的吼。啊，你也看吼，咱為著欲停車停較濟，你看咱已經佮邊界吼，已經足密啦，這嘛是頭3米，這嘛頭三米，頭前有3米外吼，啊，這攏足密的吼，足密的吼，嘿，啊，這是咱目前這馬建築的基地啦吼，啊，但是呢，咱對佇一樓開始，就差不多到遮爾，一樓開始到遮爾，吼，啊，然後糾起來，糾到佇六樓就賰遮的，賰這个，吼，這個所在按呢吼，吼，啊，這大概目前咱較重要的幾个物件，佇咱認捌咱的教會這中間，這是足重要的歷史過程吼，啊，特別是咱，真正愛感謝連長長佇這個過程的中間，伊的盡心盡力，予咱佇這個土地的轉移真順勢吼，啊，來成做真完整的一塊地吼，啊，咱會當啊真簡單來處理吼，來簡單來處理吼，啊，咱知影土地若閣交予後代吼，愈濟人擁有吼，彼麻煩愈大啦吼，嘿，啊，這就是補充予咱知的資料按呢。好，咱有問題無？啊，有想欲問的，抑是有欲補充的無？像前邊文牧長咧問講脫離中會代誌，我想這會幫助咱了解啦吼，就是講我閣去揣資料，大概就確定知影彼个整個的過程按呢吼，有一段時間咱真正就脫離長老教會按呢吼，嘿。啊，這嘛回應著美華姐捌問過啦吼，是按怎咱的土地著愛囥佇中會內底吼？啊，如果若無囥佇中會內底，啊，就足簡單，就一陣人，咱想看覓吼？比如講，咱彼陣仔咧決定講欲來土地抵押貸款的時陣，咱的合會同意的人數吼，大概六十幾票就會使啊。啊，你會想看覓吼？教會的不動產的處分吼，包括厝，包括土地，如果佮無財團法人的這个管理，若教會吼六十幾个人，啊若較閣較細間教會，比如講100个人的教會來講，吼，啊100个人攏總出來，伊只要51票，毋是土地處理愛較濟款啊，土地處理愛較濟吼，對，啊所以基本上就是講少數人就會當去決定這个土地欲賣無，吼，啊這是足大的危險啦吼，啊佇咱過去教會的歷史的中間，啊真正有發生過這種代誌啦吼，啊所以，佇咱的不動產登記佇財團法人其實是一个好事啦，比如講，舊年這馬猶閣佇官司內底啦吼，舊年中會咧處理一个百靈教會的代誌吼，啊百靈教會的牧師去予免職，免職了後，𪜶彼群人家己有成立財團法人，啊就講彼个土地𪜶家己欲處理吼，家己欲處理，但是呢，家在關係的人吼，猶閣佇咧，伊去法院證明講，阮當初時捐獻的是欲予財團法人台北中會，毋是欲予這群人，所以彼群人的財團法人就去予廢掉吼。啊，這馬閣佇官司的中間啦吼。啊，這馬家在猶閣是佇中會內底佇使用吼。啊啊，咱就知影講，這種不動產的代誌是會足足認真的啦，吼，愛足細緻的吼。啊，所以為啥物會囥佇中會吼？佇美國嘛是按呢哦。不动产攏是囥佇中會，毋是囥佇教會本身吼。我想這是長老會體制啦。嘿，好，有無？牧師，請問一下，我們旁邊那個巷子啊，是現在那個馬街巷的這個部分的進行情況怎麼樣？還是說還要在之後再申請？這樣說了哈，你要申請去改名一個巷子的名字，不是那麼簡單了哈。那要不要取名馬街巷？其實我們就可以自己放一個牌子在那邊就好了，也沒有人管得到我們了。說的也是，因為那個巷對子本來就沒名稱啦。對，好，現在就是說，我後來有一個感動的想法，就是說，按理來講，就是繼承道路我們收不回來嘛，哈，所以我們曾經在和會裡面就說，好吧，那我們就捐出去，對，OK，但是我現在有一個感動，我們就不要捐。我們要賣是不是？沒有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 ，我們就不要捐，因為我們那時候想要捐，是因為聽說有容積的獎勵，但是後來沒有。啊，現在對我們來說也沒有意義了，因為我們也差不多都蓋好了，啊，我們也不需要那些容積了哈。那基本上是沒有。那我想說，土地還是我們，我們就可以發聲了。如果土地不是我們的，啊，就那啊，新北市政府欲按怎用，咱就無話講啊。你了解我欲講的物件無？我了解，我了解。但最起碼就是講一半爾，還是講整對對對，我們有一半啊，我們有一半沒有錯啊。對，是橫切一半還是前半部後半部？等一下哈，我剛剛有秀出來，我在剛剛紅色那個啊。對對對對，我沒有畫得很正啊哈。不是有從前面小小這樣的概念，來看這邊是一半嘛，對不對？這樣子差不多斜斜的啦。啊，了解了解。哎，在斜斜的這樣子，哎，對，了解了解。大概一半是我們的這樣子啦，嘿。那我的想法是這樣，就是說我們的馬街巷，那我們不能只有取馬街巷，我希望整個的規劃是包括我們的主體建築，包括那個院子，包括那個巷子，我們都要做整體的規劃。好，包括比如說我們說上帝的園，我怎麼樣把那個上帝的園弄得非常吸引人，而不是一個水泥森林。啊，然後這個巷子，我們我有在丟想法哈，我有在想法說，我們是不是把它變成一個，我因為我這幾個禮拜，里長跟區長那邊，我們有在約時間要去談這條巷子的事情了哈。那我現在一個構想是說，我們在那個巷子的上面去，我去跟區長講，我們來做12個哥德的拱。然後我們就用聖誕燈街，將來聖誕節三峽的12月的特色就是我們的聖誕燈街。10月份他們說這個叫做萬聖節，對不對？那3月份叫做媽祖節的嘛，哈。那7月8月叫做藍染節嘛。12月就是我們的聖誕節、聖誕燈街，我們就把它一個月把它搶下來，變成一個大家所期待，但是我們必須讓我們的院子跟我們的主體建築都能夠有配搭的景觀跟那種感覺，哦，有沒有辦法這樣搭配那個12個，我們說的這個燈街的哥德拱才有意義啦。嘿，我們的目的不是讓人家看那個十二個拱，而是這個十二個拱能不能吸引他們願意進來去了解馬街，了解這間教會在做什麼，這個才是我們的目的。嘿，啊，所以我這馬一直咧想這个物件，啊，是毋是咱會當共伊做一個一體上面的這個規劃？我覺得這個還要再討論了。嘿，對。好，謝謝牧師。來，謝謝。那區長最近會找我的原因，是因為那個牆壁一直在剝落。那之前他們請人家來做，我後來才知道有兩層哈，𪜶叫人來搭，有點像膠膜的那種電子輸你是說出的靠河邊那一邊嗎？靠河邊那邊？對對對對對，那是公家做的牆哈。那他們做做那種膠膜式的輸出的話，結果不要的時候呢，他請人家來做，那個人就直接用水泥把它糊上去，沒有把它刮掉，連續兩層都這樣子，所以最近因為下雨下太多，都在剝落，有影響那個道路的安全，所以他們就急着要找我，他已經找過我了，說可不可以請我們做？我說對不起，我們現在沒有空去處理到那邊，而且那個經費也很多，我沒有多餘的費用去處理這個。我跟他說，請你們先處理，把它處理乾淨給我，後續我們來設計，我們來做，我們來認養都可以。好，那所以這個還沒有去跟他做最後確定啊。那，欸，我找時間再把里長找去跟區長再談一談。那有什麼結論，我再帶回來小會這邊討論這樣子。嘿，謝謝牧師。嘿，謝謝。閣有無？好，按呢，若無就今仔到這，哦，咱請這個嘉瑤長老，請你帶我們禱告。好，我們一起來禱告。愛我們的父上帝，我們向你獻上感恩，謝謝你保守三峽教會。從馬偕創立開始，一路走來，雖然中間有許多的風波，也曾經一度我們有一些在信仰上面，人數的降低，然後也風風雨雨的經過了這麼多年，感謝主你的保守，讓我們一直走到了現在，也感謝你讓我們在現在我們也有一個新的建堂的契機，特別是我們不只有在硬體上面，也借著牧師現在來帶領我們，讓我們在靈性上面在信仰上面有更堅固的一的教導。父神，我們向你獻上滿滿的感恩，也在這整個建堂的過程，還是要感謝所有前輩們，特別是連林長老啊，帶領我們一路一路的往建堂的方向來走，還是深知這是很不容易的過程。願主你自己親自加添連長老的力量，讓他真的是在擔負這樣的重責大任的時候，也能夠有主你自己的聖靈的陪伴，也帶領着我們一起往前走。謝謝主你的恩典，我們也感謝牧師今天帶來的這樣的信息，感謝你，我們這樣的禱告感謝乃是奉靠主耶穌基督的聖名，阿門。阿門，謝謝。好，多謝。